판소리를 배우기 위해 이곳 전주에 와 있는데요. 우리가 왜 전주에 온 거죠? 전주는 한국의 꽃심이자 역사가 살아 숨쉬는 곳이기 때문이죠. 그리고 이곳에 아주 어마어마한 판소리 선생님이 계신다고 합니다. 그럼 오늘 우리가 그분을 만나러 가는 건가요? 그렇죠. 너무 기대가 되는데요? 그럼 얼른 선생님을 만나러 가볼까요? 고고고! We are lying, tell you the truth. Sometimes we laugh and 봉사활동가 앵덕이 내를 찾는다. 여보 솥배양 파일 어서 이리 오라면 이리 와. 네, 판소리는 말 그대로 이렇게 넓은 무대를 판이라고 해요. 그 판에서 이렇게 노래를 이렇게 부르는 거거든요. 관객도 있고 그래서 그리고 이제 판소리의 중요한 것은 먼저 노래 부르는 창자가 있어야 되고 그 창자에 노래 소리에 북을 맞춰서 치는 고수가 있어요. 고수가 있어야 되고 또 소리를 하면서 이렇게 몸짓으로 이렇게 그래 껐다 이렇게 하는 그런 것을 발림이라고 합니다. 그래서 판소리 3대 요소는 창자, 소리꾼, 그다음에 고수, 발림 이렇게 세 가지가 있습니다. 저를 전적으로 믿으셔야 합니다. 저희를 제자로 받아주십시오! 그래, 앉아. 감사합니다! 저희가 그 노래 수업 시간에 제일 배우고 싶었던 게 쑥대머리인데요. 그래서 저희가 쑥대머리를 배우러 왔습니다. 쑥대머리. 네. 쑥대머리 어려운데 한번 들어봐요. 네. 춘향 형상 살펴보니 쑥대머리 귀신 공룡 전나방어 찬자리여 생각난 것이 임뿐이라. 자, 이 대목 배울 겁니다. 제가 알던 가요 쑥대머리랑 판소리 쑥대머리랑 정말 다른데요? 저희가 알던 쑥대머리는 쑥대머리 이런 아, 너무 어려운데요? 네. 그러면 너희가 혹시 판소리 어디 대목 배우고 싶은 대목 있어? 사랑가? 사랑, 네. 저희 사랑가가 배우고 싶습니다. 아, 지금 한참 사랑하는 나이지. 사랑가 한번 시작해볼게. 예. 그때요 준양이 이도령과 사랑가로 놀아 보는디 이리 오너라 업고 놀자 이리 오너라 업고 놀자 사랑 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 내 사랑이야 사랑이로 그러네 사랑이로다. 오늘 배울 대목입니다. 자, 그러면 오늘 사랑가 대목을 한번 배우는데 판소리 노래 부르기 전에 말로 이렇게 하는 설명하는 부분을 안일이라고 해요. 아니리. 안일이. 저희한테 아니라는 줄 안일이. 알아요. 아니리. 말로 하는 부분 따라해봐. 그때요 준양이는 그때요, 춘향이는. 그때 춘향이는 뭐라고? 그때의 발음 똑바로 해야지. 그때요 그때요 춘향이는 춘향이는 그때요, 춘향이는. 이도령과 사랑가로 놀아 보는디 이도령과 사랑으로 사랑가로 놀아보는디. 이어서 할 수 있겠어? 네. 그때요 준양이는 그때요, 춘향이는. 이도령과 사랑가로 놀아 보는디 이도령과 사랑가로 놀아보는디. 같이 한 번에 그 시작. 그때요, 춘향이는 이도령과 사랑가로 놀아보는디. 노래
시작하겠습니다. 자, 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 근데 두 사람 다 목을 이렇게 빼면 안 돼. 배에서 이렇게 소리를 내야 되는데 이렇게 하면 이리 이렇게 하면 긴 데가 아니고 목에서 나 이리 안 돼. 이리 오너라 이리 오너라 업고 놀자. 시작. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 둘 다 가음이 틀린 거 알죠? 한 명씩 시킬게요. 예. 처음부터. 이리 오너라 업고 놀자. 시작. 한 명. 이리 오너라 업고 놀자. 서기. 이리 오너라 업고 두 놀자. 번째. 이리 오너라. 시작. 이리 오너라 업고 놀자. 업고 놀자. 이리 오너라 업고 놀자. 업고 놀자. 네. 업고 업고 놀자. 업고 놀자. 업고 놀자. 원래는 놀자인데 놀 업고 놀자. 업고 놀자. 놀자. 잘했어요. 다시 한 번. 이리 오너라 업고 놀자. 배인 주고. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 대인은 잘하는데 입을 안 벌리는 것 같아. 봐봐. 이리 오너라 업고 놀자. 입을 안 벌리면 안 돼. 이리 오너라 업고 놀자. 아예 이 오우 이 입 모양을 다 이렇게 벌려줘야 돼. 예. 서기도 똑같이. 그 다음에 목에서만 업고 놀자 이렇게 하면 안 돼. 배에다 힘을 줘가지고 여기서 여기 단전에서 끌어올려야 돼. 업고 놀자 이렇게 하지. 업고 놀자 목에서만 하면 안 돼. 다시 한번 해볼게. 이리 오너라 업고 놀자. 시작. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 사랑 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 여기까지 시작. 사랑 사랑 사랑. 사랑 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 그게 있어. 사랑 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 시작. 사랑 사랑 사랑. 대인은 맞았어. 다시 설명해봐. 시작. 사랑 사랑 사랑. 사랑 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 사랑. 의미 높구나. 네, 생각. 원래 여자하고 남자하고 서로 의미 달라. 선생님 여자라 아마 너한테는 의미 높을 수 있어. 네. 하지만 대희가 지금 서기가 목에서 힘을 내서 그래. 사랑 사랑 사를 밀어가지고 사랑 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 사랑. 내 사랑이야 내 사랑이 내 사랑이야. 내 사랑이야. 맞았어 맞았어. 맞았어. 네, 그렇습니다. 배 시작. 사랑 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 내 사랑이야. 시작. 사랑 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 내 사랑이야. 잘하네. 아, 감사합니다. 배워라. 너 배워. 이제 마지막으로 사랑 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 내 사랑이야 했지. 거기만 시작. 사랑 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 내 사랑. 누가 틀렸어? 저입니다. 이미 전 아니. 다시 해봐. 사랑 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 내 사랑이야. 사랑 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 내 사랑이야. 이야. 이야. 마지막 사랑이로구나. 사랑이로구나. 아, 쉽지 않네요? 아, 이거 좀 어려워. 쉬우면 아무나 하게. 그건 아니지. 그건 아니죠. 그건 아니지만. 그러니까 하면 돼. 하면
하면 돼. 목도 좀 많이 아픈. 얼마나 있다. 사랑이로구나 시작. 사랑이로구나. 여기서 사랑이로구나. 사랑이로구나. 구에서 다루를 쳐야 되는데 이렇게 서양으로 말하자면 꾸미문 같은 거, 기교 같은 건데 사랑이로에서 멈췄다가 사랑이로구나. 봐. 사랑이로구나. 로구나. 아니 너무 어려워. 너무 어려운데요. 아 저는 목이. 이건 이거 안 될 것 같아. 저는 이만. 아니 잠깐만. 선생님이 대기해줄게. 선생님만 믿어. 저를 전적으로 믿으셔야 합니다. 네. 선생님 믿을 거죠? 네, 한번 믿어보겠습니다. 구나 구나. 구나 구나. 위에도 힘을 줘야 돼. 힘을 줘야 돼. 구나 구나. 다시 사랑이로구나. 사랑이로구나. 내 사랑이로다. 내 사랑이로다. 잘한다. 잘해. 아, 오늘 여기까지. 이게 끝입니까? 그럼. 정말 so easy. 정말 쉬운데요? 그렇지. 생각보다 쉬운데. 아 선생님이 쉽게 가르쳐줬지. 네, 그럼. 역시 명창이십니다. 역시. 자 그럼 지금까지 배운 거 한번 쭉 한번 해보고 맞춰보자. 예. 시작. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 사랑 사랑 사랑. 왕고가 좀 사랑. 그지 처음에 사랑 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 내 사랑이야. 두 번째 사랑 두 번째 올라가지. 사랑. 다시 해봐 처음부터 시작. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 사랑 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 내 사랑이다. 사랑이로구나. 내 사랑이로다. 네 정말 잘했어요. 이게 짧은 시간에 이렇게 소화하기 쉽지 않은데 너무 소질 있는 거고. 정말 감사합니다. 네, 다음에 또 배울 기회가 있으면 또 오세요. 네, 감사합니다. 네 수고하셨습니다. 수고하셨습니다. 네. 제가 원래 이게 발라드랑 팝송만 듣고 했는데 이번 기회로 판소리를 이렇게 배웠는데 생각했던 것보다 이렇게 막상 배우니까 재밌고 유익한 이번에 이렇게 배우면서 유익한 시간이 된 것 같아서 기억에 많이 남고 다른 애들한테도 이런 판소리에 재밌는 걸 알려주고 싶습니다. 제가 판소리를 배우면서 판소리가 이렇게 어려운 줄 몰랐는데 또 이렇게 판소리를 배우는 기회도 많이 없고 또 이게 명창분께서 저희를 이렇게 시간 내주셔서 이렇게 배워주셔서 정말 감사드리고 솔직히 이런 기회 많이 없잖아요. 그러면 판소리도 많이 이렇게 기회가 있는다면 배우는 것도 추천드립니다. 네, 처음에 남학생 2명이 와서 판소리를 배운다고 해서 이게 될까? 또 여자하고 남자하고 서로 이렇게 음이 달라서 잘 안 될 줄 알았는데 의외로 너무 열심히 따라줘가지고 또 소질이 있더라고요. 음색도 너무 좋고 또 다음에 한번 오면 제 제자로 삼고 싶습니다. 오늘 같이 판소리 따라 해주신 학생 여러분 진심으로 감사드리고 너무 어렵기만 하진 않아요. 재밌는 국악 가요도 있고 민요도 있고 여러분들이 얼마나 하고 싶은 의욕이 있다면 제가 또 다음 기회에 또 충분히 재밌게 가르쳐 줄 수 있습니다. 네, 다음에 또 많은 동참 부탁드립니다.